ރަސްމާލެ 5 މަސް ތެރޭގަ ހިއްކާ ނިމި 15,000 ގޯތި ރައްޔިތުންނަށް ދެވިގެންދާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. އަދި ރަސްމާލެން އަޅުގަނޑުމެން މިހާރު މި ހިއްކާ ބިމުން ފުރަތަމަ ބުރުގަ އަޅުގަނޑުމެން މިއަންނަ އަހަރު ކުރިއަށް އޮތް 5 މަހެއްހާ ދުވަހުތެރޭގަ ހިއްކޭނެ ބިމުގަ 15,000 ގޯތި ދިނުމަށްޓަކާ އަޅުގަނޑުމެން މި ހުޅުވާލަނީ. 15,000 ގޯތި ދޭނެ އަޅުގަނޑު ވައުދުވެފައިވާ ގޮތަށް މާލޭ ރަށްވެހިންނަށް، މާލޭގަ ދިރިއުޅޭތާ ގިނަ ދުވަސްވީ ފަރާތްތަކަށް، މާލޭ ދަފްތަރުގަ ޖެހި ފަރާތްތަކަށް، މި ފަރާތްތައް ހިމެނޭހެން ޖުމްލަކޮށް މި މާލޭގަ މި ދިރިއުޅޭ އެކި ފަރާތްތަކަށް. ރައީސް މިހެން ވިދާޅުވެފަ މިވަނީ ޖުމްހޫރީ ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވި ހާއްސަ ރަސްމިއްޔާތުގެ ތެރެއިން. ރައީސް މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން ވިދާޅުވެފަ ވަނީ މި 15,000 ގޯތި ދޭން ނިންމާފަ ވަނީ މާލޭގަ ގިނަ ދުވަސް ވަންދެން އުޅެފަ ތިބި މީހުންނަށާ، މާލޭގެ ރަށްވެހިންނަށާ އަދި މާލޭގަ ދަފްތަރުގަ ޖެހިފަ ތިބި މީހުންނަށް ކަމަށް. ގިރާވަރު ފަޅާއި ހުޅުމާލެ ފޭސް 3 ހިއްކުމުގެ މަސައްކަތްވެސް ވަރަށް އަވަހަށް ފެށިގެންދާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. އިއްޔެ ފެނިވަޑައިގަންނަވާނެ ހުޅުމާލޭގެ ތިންވަނަ ފިޔަވަހީގެ ބާކީ އޮތް ސަރަހައްދު ހިއްކުމަށް މަސައްކަތް ވަނީ ފެށިފަ. އެގްރިމަންޓް ސޮއިކުރެވި، ފައިސާ ހަމަޖައްސާ، ހުރިހާ ކަމެއް ތަރުތީބުކޮށްގެން. އިއްޔެގަ ހަމަ ވަނީ ގިރާވަރު ފަޅުގެ ބާކީ އޮތްބައި ހިއްކުމަށްޓަކާ ވެސް އެގްރިމަންޓް ކުރެވިފަ. އެ މަސައްކަތަށް ބޭނުންވާ ޑްރެޖަރު ވެސް ހަމަ މިމަސްތެރޭގަ އައިސް މަސައްކަތް ފަށާނެ. އަދި އުތުރު ތިލަފަޅު ހިއްކުމުގެ މަސައްކަތްވެސް މިއަހަރު ނިމުމުގެ ކުރިން ފެށިގެންދާނެ ކަމަށް ރައީސް ވިދާޅުވި. ރައީސް މިވަނީ އާއިލީ ބޯހިޔާވަހިކަމުގެ ކޮންސެޕްޓްވެސް ވަރަށް އަވަހަށް އިއުލާން ކުރެވިގެން ދާނެ ކަމަށް ވިދާޅުވެފަ. މި ކޮންސެޕްޓްގެ ދަށުން 18 އަހަރުން މަތީ ބޯހިޔާވަހިކަމެއް ނެތް ރައްޔިތުންނަށް އިސްކަން ދެވިގެން ދާނެ ކަމަށް މިވަނީ ބުނެފަ. އާދެ، އަޅުގަނޑު ވީ ވައުދާ އެއްގޮތަށް އެއްވެސް ބޯހިޔާވަހިކަމެއް މިހާތަނަށް ނުލިބޭ 18 އަހަރުން މަތީގެ ފަރާތްތަކަށް އަމާޒުކޮށްގެން އެންމެ ނީޑީ ފަރާތްތަކަށް އެންމެ ފުރަތަމަ ލިބޭނެ ނިޒާމުގެ ތެރެއިން އާއިލީ ބޯހިޔާވަހިކަމުގެ ކޮންސެޕްޓުގަ އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއް އޭގެ ފުދިގެންދާ ގޮތަށް މި ހުޅުވާލަން ނިންމާފަ މިވަނީ. ތަފްސީލްތައް އިއުލާން ކުރެވިގެން ދާނެ. ރައީސް ވިދާޅުވީ، އިޤްތިޞާދީ އަދި ގައުމީ މައްސަލަތައް ހައްލުކުރުމަށް ސަރުކާރުން ބޮޑު އިސްކަމެއް ދޭ ކަމަށް. އެގޮތުން އިޖްތިމާޢީ އެންމެ ބޮޑު މައްސަލަ ކަމުގައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލެއް ގެނައުމަށްޓަކާ ސަރުކާރުން އެތައް މަސައްކަތެއް ކުރަމުންދާ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ.